여우 쫓아오지 말고 그냥 그대로 받아들여 이 판이 뒤집기에 너는 아직 어려 여기가 모인 도라도 난 또 배워 걸음이 느리더라도 꾸준히 발을 떼고 나를 세워 어릴때부터 많이 들어서 기가 많은 날 앞으로 가도 장장에 빛나고라는 말 나도 몰라 어디가 그치고 도대체 언제 끝나는 건지 그저 빛나고 있지 맘속에서 혼자 실롯이라도 두고 잡아야지 뭐 어쩌게 또 네가 시작한니 잡아야지 어쩌게 또 혼자서 힘들어도 난 그냥 혼자였어 도와주지도 원하고 둘러든 다일 거고 이도 저도 아닌데 접하고 싶지 않아 사고 나도 사람인데 말이야 사람마다 다 달라 겁먹지마 잃을 것도 없어 조급해하지마 올라갈리면 남았어 안녕 지담아 과거 세탁에 바쁘지 B급 연인 니코틴 땜에 들었니 래퍼라고 아무도 그렇게 생각 안 해 표정 회사 돈 세는 소리 입 집어넣어 넌 이빨 밑당녀 넌 이빨 밑당녀 이빨 밑당녀 이빨 밑당녀 너무 웃긴거예요 아 이거 재밌다 이빨 밑당녀라고 좀 세긴 세다 얘가 이 갈고 왔구나 넌 이빨 밑당녀 이빨 밑당녀 세별명이 지어졌네 빈띠 나는 가슴 머리엔 들은게 없네 넌 니 인스타그램 사진처럼 될 수 없네 앞뒤가 맞질 않아 생각 좀 하고 말해 인창오빤 찾아뵙니 스승의 날에 넌 사람 안 버린다면 넌 지금 어딨니 넌 배신의 아이콜 위넌 여기 나지 너 혼자 망했어 업무니티 시즌 1 또다시 나왔으면 쪽팔린 줄 알라고 넌 이빨 밑당녀 입점 집어넣고 말해 넌 이빨 밑당녀 입점 집어넣고 말해 자신감 있게 또 선글라스 탁 끼고 제이니 미타임 더 지려 봐 어 잘하네 난 날이 늘어가는 니 험당 오히려 땡큐 덕분에 위아래 오르내려 이슈의 중심 논란의 중심 내가 서있지 엄마가 뭐든 최고가 좋댔어 요 미타임 미타임 나대지 않아 눈치 없을 거둔까지 달라 고맹이로 받은 아나니즘 향은 향아 내 노력한 미래는 비례에 쟁대해 날 손가락질해 날 이름 멋진 않지 우겐 멋진 해 hold up It's me time baby Me time baby You know You know You know Me time baby Oh Me time baby Me time me time It's me time 하여 내가 하는 말은 좀 못하겠지 내가 원래 좀 짤어 짤어? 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 뭐야? 이제 해 놓으라고요? 웃었어? 아까 막 이러는 거 보고 진짜 내가 원래 좀 짤어? 어 왜 저러지? 하이 하이 더 올라가 하이 하이 같이 해 하이 하이 도리 질러봐 너무 힘들어 네 맘 알아줘 네 사정 다른 데 가서 빌어 어쩜 변한 게 하나 없니 아직도 어린 애니 지금도 밤에 잠을 자운 머리 찼니 넌 우리 집안전을 헌한 내 랩은 무자비하게 찌르지 니 단전을 니가 원하는 건 못 가져가는 거야 신의 상전 허리 숙여 어 오늘도 넌 동정을 받아 공정은 말이야 이런 게 아니야 실력으로 인정받아 정정당당하게 부딪히는 거야 어 너 진짜 왜 그렇게 사냐 이따가 맞아요 다음 영상에서 만나요.